అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు వీడియో వచ్చేసి వైజాగ్లో కైలాసగిరి పార్క్ చూద్దామండి. నా ఛానల్ కనుక ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నా నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి. లైక్ చేయడం అస్సలు మర్చిపోద్దండి. మీరు ఒక లైక్ చేయడం వల్ల నా వీడియోస్ చాలా మందికి రీచ్ అవుతాయి. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదామండి. వైజాగ్లోని చూడవలసింది ఈ కైలాసగిరి పార్క్ ఒకటండి. ఇక్కడికి వెళ్ళడానికి రూప్వే ఉందండి, అలాగే మెట్ల మార్గం కూడా ఉంది, అలాగే బస్సులు అవి కూడా రావడానికి కూడాను రోడ్డు అనేది ఉందండి. ఎటైనా సరే మనం రావచ్చండి. ఈ పార్క్ అనేది చాలా పెద్దగా ఉంటుందండి. ఎటు చూసినా సరే గ్రీనరీతోనే ఉంటుందండి. ఎటు చూసినా సరే మనకి చెట్లే బాగా కనబడుతూ ఉంటాయండి. ఇక్కడ నుంచి బీచ్ చూసామనుకోండి, బీచ్ వ్యూ అనేది చాలా అందంగా కనిపిస్తుందండి. ఇక్కడ పార్కులు ఉన్నాయండి, పిల్లలు ఆడుకోవడానికి వాటికి గేమ్స్ అవి కూడాను చాలా ఉన్నాయండి ఇక్కడ. అలాగే ఇక్కడ ముఖ్యంగా చూడవలసింది శివుడు పార్వతులండి. ఎంత అద్భుతంగా ఉంటుందంటే అది చూడడానికి మన 2 కళ్ళు సరిపోవండి, అంత బాగుంటుంది ఈ పార్కులోని శివుడు పార్వతుల విగ్రహం అండి. అలాగే ఇక్కడ గనక మనం రావాలి, ఇదంతా కూడా చూడాలి అని అనుకుంటే గనక మార్నింగ్ వచ్చేసి ఈవినింగ్ వరకు కూడాను మంచిగా ఎంజాయ్ చేయొచ్చండి. ఒక పిక్నిక్ పార్క్ లాగా ఉంటుందండి. ఇక్కడ ట్రైన్ కూడా ఉందండి. ట్రైన్ ఎక్కామనుకోండి కొండ చుట్టూరా కూడా తిప్పుకొని తీసుకొస్తుందండి. ట్రైన్ గనక ఎక్కామనుకోండి మనకి ఒక పక్కన వైజాగ్ అంతా కూడా సిటీ అంతా కూడాను చాలా అందంగా కనిపిస్తుందండి. ఒకవైపు మొత్తం కొండలన్నీ కూడాను చాలా బాగా కనబడతాయండి. ఒక సైడ్ అంతా కూడా బీచ్ వ్యూ అనేది అద్భుతంగా ఉంటుందండి. పిల్లలు పెద్దలు చాలా బాగా ఎంజాయ్ చేస్తారండి. మీరు ఎవరైనా సరే వైజాగ్ వస్తే కనుక కైలాసగిరి మట్టికి అస్సలు మిస్ అవ్వద్దండి. ఇప్పుడు ఈ కైలాసగిరి మొత్తం కూడాను మీరు కూడా చూసి ఎంజాయ్ చేయండి.
నచ్చిందండి? ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోద్దండి. పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నా నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్.